ভালোবাসা। সকাল থাকি ফুলটা আতো থাকতে থাকতে হুকাই যায়। কুন বালাইবা সাথী তুমি? জীবনে বহুত পাগল ছাগল দেখছি, কিন্তু তোর মতো পাগল ছাগল আর দেখছি না। বন্ধু যদি বুঝতো করফুলর স্বাদ, সে তো হইছিল। কালকের যুগে আজকের ভাতরে করার না। হুন রুবেল, তুই আমার মাথা গরম করিস না কইলাম। মাথা যদি বেশি গরম অই যায়, ঠান্ডা পানি আনিয়া মাথা ঢালি দিব। এই, এই, হুন, জীবনে যদি একটা প্রেম করতে, তাইলে বুঝতে প্রেমর কি জ্বালা। তোর কথায় বুঝা যার, না জানি দুই চাইর আলি প্রেম করে বই থাকছস। এই, এই, হুন, দুই চাইরটা করতাম পারি না, একটা তো করতাম পারমু। এমরা করবে তুই। এই, কিতা কইলে তুই? হুন, যার হাতে হইছে না, তার হাতও শীতে হইতো না। অইবো কিনা না, তোর সময় মতন দেখাইব। ও আরো, যা এখন প্রেম করিয়া দেখা গিয়া। ইয়া আল্লাহ, তুমি আমার উপরে রহমত নাজিল করছো। দেখ, তোরে নি আজ জুতা দিয়া মারে। সাথী, অনো তুরা উবা, তোমার আমার তুরা দরকার আছে। কিতা কইতা? ফট করে কইলাও, আমার সময় নাই, বাড়িত যাইতাম। পথ আটকাইছো কেনে? পথ ছাড়ো, আমরা বাড়িত যাইতাম। তুমি যাও গিয়া, তোমার মজা খাইবার লাগি 10 টেকা দেই। আমি একলা যাইতাম নায়, গেলে আমার আফারে লগে করিয়া নিয়া যাইমু। তুমি একদিন ওদিকে আসো, বাড়িতে যাও, গিয়া দোকান থেকে মজা কিনিয়া খাইও নাও, 10 টেকা নিয়া যাও। ঠিক আছে, আমি যাইরাম, কিন্তু আমার বোনর লগে টাঙ্কি মারতে পারতায় না। আমার বোনরে বিদায় করছো কিতার লাগিয়া? আমার ভালোবাসার উপহারটা নাও। কিতা অইলো সাথী, নেও না ফুলটা। তোমার ফুল আমি নিতাম কেনে? আমি তোমারে ভালোবাসি, তুমি আমারে ভালোবাসো, এর লাগি ফুলটা নিতাম। আল্লায় জানে কোন যে ঘটনা ঘটে। আমি তোমারে ভালা পাই, ই কথা কইছে কে তোমারে? ও, তুমি কইছো। আজ বেইমানি ধরা গেলিছে। বেইমানে তোমার পেটো কয়টা বাচ্চা করছে? একটাও না। তাইলে বেইমানি মাতটা মাতলা কিলা? ধরা খাইলিছে এবার। কেনে? তোমার দুই চোখ কইছে আমারে ভালোবাসে, আর তোমার দুই ঠুট আমারে কইছে ভালোবাসে। আচ্ছা, আচ্ছা, তুমি দেখি মনোবিজ্ঞান অইয়া বই রইছো। ইখান তো আমি আগে জানতাম না। মানুষ প্রেমো পড়লে অনেক কিছু অনুভব করে। এ রে, ওগুলো দুইটা দে, ভালো করে প্রেমের মজা বুঝাই দে। আমি তো ইতা আগে জানতাম না। এখন তো জানছো। ভালা করি আজকে জানলাম। কিতা অইলো বে? ভূমিকম্প দেখি অয় না। দেখছো নি সাথী, তোমার নামর অক্ষর আমার নামর অক্ষর কতখান মিল। তাও কার নাই বা তাকো। কথা অইলো গি, আমি যারে ভালা পাইমু, হে অইতে অইবো। কিলান অইতে অইবো আমারে কও। প্রথমে অইতে অইবো লাম্বায় 12 হাত, দেখতে তোমার বন্ধু রুবেলের লাখান। সাবাস সাথী, দেও গাত লবণ লাগাইয়া দেও। দেখো সাথী, তুমি আমার খাঁটি ভালোবাসারে অপমান কররায়। অপমান করছি না, তোমারে আমি উপদেশ দিছি। দেখো, তুমি আমার বন্ধুর সামনে এভাবে কথা কওয়া উচিত অইছে না। তুই কোনো চিন্তা করিস না, আমি তোমরার কোনো মাত হুনরাম। জানো, তোমার বন্ধুরে খুব পছন্দ অইছে, দেখতে খারাপ নায়, ভালোবাসা না। তুমি ইতা কিতা কও? আমার বন্ধু তোমার লাগি আশিক দেওয়ানা অইয়া বওয়া। তোমার বন্ধু না, তোমার থেকে হাইট কম। তুমি যে আমার ভালোবাসার প্রতিদান দিলে। তুমি যদি আমারে ভালোবাসো, তাইলে আমি চিন্তা করি দেখতে পারি। এই তোরা উবাও, তোরা দরকার। তুমি আবার কিতা চাও? তুমি হাছাউ মোরে ভালোবাসো না নি? এক কথা কিতা তোমারে কিতা 100 বার কওয়া লাগে? আমি তো মনে করছিলাম রুবেল থাকায় আমার লগে তুমি শরম পাইছো। কিন্তু শরমের কিতা আছে? কইছিলাম যদি তোরা চিন্তা করি দেখতায়। ওরা চিন্তা ভাবনার কিচ্ছু নাই, আমি এখন যাই। ভালোবাসা যদি পাইলাম না, তার ফুল দি কিতা করতাম? ফুলর গুষ্টি গেলে যাও। সাথী, আমি আইছি। যে আমারে ভালা পাও, ইটা তুমি গিট্টুরে কইছো না? যদি কইতাম, তাইলে এই মজা করতে পারতাম। তা ঠিক। চলো, হাঁটতে হাঁটতে মাতো, যাইবো নে।